ทางจังหวัดสุรินทร์มีการจัดโครงการจังหวัดสุรินทร์สร้างสุขสร้างรอยยิ้มประจำปี 2569 ในพื้นที่ของอำเภอศีขรภูมิ จังหวัดสุรินทร์ค่ะ ที่โรงเรียนบ้านยางเตี้ย หมู่ที่ 12 ตำบลระแงง อำเภอศีขรภูมิ จังหวัดสุรินทร์ นายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ ก็ได้เป็นประธานเปิดโครงการจังหวัดสุรินทร์สร้างสุขสร้างรอยยิ้ม และก็โครงการเหล่ากาชาดห่วงใยสร้างบ้านผู้ยากไร้ และก็ด้อยโอกาสเฉลิมพระเกียรติ ประจำปีงบประมาณ 2569 โดยมีนายวีระชัย ประเสริฐโส รองผู้ว่าราชการจังหวัดสุรินทร์ หัวหน้าส่วนราชการระดับจังหวัด และก็ระดับอำเภอ รวมทั้งประชาชนในพื้นที่ เข้าร่วมพิธีอย่างพร้อมเพรียง และก็มีการมอบทุนสิ่งของอย่างเช่น มอบพันธุ์ปลาให้แก่กำนันตำบลระแงง และก็นายกองค์การบริหารส่วนตำบลระแงง มอบเวชภัณฑ์สัตว์ มอบจักรยานให้เด็กเรียนดีแต่ยากจน มอบทุนการศึกษาให้กับเด็กนักเรียน มอบเงินสงเคราะห์ครอบครัวผู้มีรายได้น้อย และก็ผู้ไร้ที่เพิ่ง มอบถุงยังชีพ และก็เครื่องอุปโภคบริโภค ให้แก่ราษฎรผู้ยากไร้ สำหรับโครงการสร้างสุขสร้างรอยยิ้ม ก็เป็นโครงการที่หน่วยงานภาครัฐ ภาคเอกชน มีการบูรณาการลงพื้นที่ เพื่อให้พี่น้องประชาชนที่อยู่ในพื้นที่ห่างไกล ได้รับบริการอย่างสะดวก อย่างเช่น การเฮ็ดหมันสุนัขและก็แมวฟรี ของสำนักงานปศุสัตว์จังหวัดสุรินทร์ การให้คำปรึกษาด้านเอกสารต่างๆ และก็จำหน่ายสินค้าราคาถูก และก็ทางสำนักงานพาณิชย์จังหวัดสุรินทร์ รวมทั้งสินค้าโอท็อปในพื้นที่ ก็เอามาร่วมกิจกรรมนั่นนำเองค่ะ